satellite music 이 년에 비해 좋은 성적으로 팀을 이끌어줘서 고맙고 내년에 더 멋진 모습으로 우천을 이끌어줬으면 좋겠습니다 아쉽게 돼서 진짜 안 grading 내년에는 꼭 승강에서 좋은 성적 보여줬으면 좋겠습니다 이번 연도 플레이오프과의 노릴만큼 경기력이 항상 되어서 가장 즐거운 한 해였고 내년 시즌에는 포기하지 않고 열심히 하는 부채엠프시가 됐으면 좋겠습니다. 이번 경험을 향하고 다음 시즌에는 더 강한 모습으로 클래식 승팩할 수 있는 부채엠프시가 됐으면 좋겠습니다. 부채엠프시 화이팅! 전엠프시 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 화이팅! 다음 영상에서 만나요.